วกที่ได้อันฮู้จักอาการปีติโดยกำหนดขึ้นมาไว้สู่จุดอุณาโลม ก็พยายามเฮ็ดให้มันถึงดูๆ แหน่ เวลาว่างๆ ถ้าเฮาคล่องแล้ว มันอยู่กับคนหลาย เว้ากันอยู่ก็ตามได้คือเก่า ด้วยวิธีการนึกเอาพระมาไว้ระหว่างกลางหน้าผาก มันก็เป็น นี่คือวิธีอยู่กับคนหลายๆ นี่ คือเฮาคุยกันอยู่เดี๋ยวนี้ เห็นกัน เป็นกันอยู่เดี๋ยวนี้แหละ เนี่ย คือเทศน์อยู่เดี๋ยวนี้ก็ตามนี่ พระอยู่ทางในเฮานั่น จิตมันมีสภาพจำของมันอยู่แล้ว เวลาเฮานึกไปนี่ปั๊บขึ้นมาทันทีโลด อันนึกนี่คือนึกจากการที่มันจื่อได้แล้ว ที่มันเป็นแล้วเด้ สำหรับผู้บ่ทันได้จื่อได้ บ่ทันได้เป็นได้ ก็เบิ่งเอาตัวจริงเพิ่นโลด นี่คือตัวพระที่ตั้งอยู่ทางหน้านี่โลด มันก็มาเองล่ะ หัดคิดถึงดูๆ มันจำเอา จำเอาซะก่อน อิหยังก็ตามเถอะนา ในหลักการของกสิณนี่ มีตั้งแต่ปั้นรูปกสิณขึ้นมาเบิ่งซะก่อนเบิดนั่นแหละ นั่นแหละ มันมีวิธีของมันอยู่ในหั่น บัดนี้อยู่ผู้เดียวก็หั่งสบายแล้ว ย่างไปย่างมาหรือทำการทำงานก็ตามได้คือเก่า ถ้าผู้ใดแล้ว แล้วแต่วิธีมันสิเกิดขึ้น วิธีใดก็ซ่าง บ่แต่มันเกิดขึ้นได้ บางเทื่อเฮาเหลือบตาลงมาเบิ่งปลายจมูกล่างๆ ก็แล่นฟึดขึ้น เบิดหนังหน้าซ้ำ บ่แม่นธรรมดา อาการปีติต่างๆ นั่นน่ะ เดี๋ยวเฮามาเอาจุดรวมไว้ระหว่างกลางหน้าผาก เพื่อเป็นตัวอยู่ เครื่องอยู่ ทำความรู้สึกตัว เนี่ย รู้สึกตัวทั่วพร้อม ให้มันรู้สึกไปทุกอย่างนั่นแหละ ในการภาวนา ให้มันได้ มันเห็น เวลาเฮาสินอนก็ยิ่งเฮ็ดดีเด้อ เวลาเฮาสินอน เฮากราบพระไหว้พระสมาทานศีลด้วยตนเองแล้ว ก็พิจารณาธรรม คือความจริงของชีวิตเจ้าของเองนั่นแหละธรรม คือความจริงของทุกข์ ความจริงของเหตุแห่งทุกข์ของเจ้าของเอง แล้วก็ความจริงของการว่ากูไปนิพพานอย่างเดียว เป็นหยังก็ซ่างในการเกิดอีกต่อไป บ่ไป บ่เกิดเนี่ย ลักษณะนี้พิจารณาลงแล้วแล้วก็ เวลานอนเฮาก็เฮ็ดให้จุดอุณาโลมนั้นเกิดขึ้น หรือปีติอันใดอันหนึ่งเกิดขึ้น บางคนมันก็บ่เกิดขึ้นระหว่างหน้าผาก แต่ว่ามันก็เป็นหยุมๆ อยู่ในระหว่างขอบตาขอบดัง เป็นหยุมๆ เป็นคือไฮไตหลายๆ นั่นแหละ แบบนั้นก็ได้ หรืออาการบางคนก็เกิดขึ้นในระหว่างกลางหัวนี่ เป็นคือลมหัวกุดน้อยๆ หมุนนิ่มๆ อยู่หั่นนะ เป็นจั่งซั้น บางคนก็เป็นอาการอิ่ม อิ่มเย็นในใจเจ้าของเอง ให้มันรู้สึกตัวทุกอย่าง อิหยังก็ตาม ในอาการนี้ ในธรรมนี่ นี่ ว่าธรรมนี่ให้เพิ่นน้อมให้มาเบิ่งเจ้าของ บ่ได้ไปเบิ่งผู้อื่น นั่นแหละ ทีนี้เวลาอาการบางคนหมุน ไอ้หมุนนี่ก็คือว่ามันสิเป็นยามนั่งดอก ยามนั่ง มืนตาเบิ่งก็ได้ คือยายลมหมุนนั่นแหละ หมุน มืนตา โดยบ่ต้องหลับตาภาวนาก็ได้ มืนตาเบิ่งเอามันคักๆ นี่โลด เอาจนแล้วพุ้นก็ได้ เบิ่งกูสิเบิ่ง มึงสิหมุนฮอดไส แต่ว่าทรงอารมณ์เด้ ประคอง อย่าไปเบิ่ง อย่าไปคิดเรื่องที่ตาเห็นหูได้ยินมานะ ประคองเบิ่งคำบริกรรมกับลมหายใจอยู่เดียวกันนั่นแหละ เข้าใจบ่ล่ะ ความรู้สึกโตกับรู้อยู่คือเก่ามันนั่นแหละ มันหมุน หมุน ตานิมิตเกิด เกิดพร้อมกันกับคือตาเห็นเลยเด้บัดนี้ เห็นหยังก็นั่นแหละ ที่ว่า คำว่าเข้าฌาน ฌานมืนตา หรือว่าที่เขาเจ้าไปบิณฑบาต เอาตัวอย่างอย่างเห็นพระเพิ่นไปบิณฑบาต เวลาเพิ่นเดินจงกรมเด้ เวลาไปบิณฑบาตก็ดี เพิ่นก็พุทโธตามก้าวนั่นแหละ อาการปีติก็เกิดขึ้นตามนั่นแหละ บาดมันสิเป็นหนา มันก็เห็นโลดเด้ อันภาพนิมิตเทียมๆ หรือว่าอยู่ในร่างของผู้นั้น มันสิแสดงออกมา บางคนก็ออกเป็นสีดำ สีดำ สีด่าง บางคนออกเป็นสีแดง บางคนก็ออกเป็นสีขาวนวลๆ รูป อันนี้พูดถึงสีของใจ บางคนก็ออกสีคือสีชมพูหั้นนะ ลักษณะนี้ บาดนี้ในประเภทว่าออกเป็นรูปกายก็เห็น บางคนก็เป็นหัวงัว หัวควาย หัวไก่ หัวหมู หัวหมา หัวเป็ด รูปร่างน่าเกลียด นี่ นั่นแหละ เอิ้นว่าถ้าผู้ใดทรงฌานได้ หรือทรงอารมณ์อันเป็นกุศลตัวนี้ ติดไว้เรื่อยๆ มันสิเป็นของมันเองดอกอันนั้นน่ะ ผู้ใดไม่มีฌาน ผู้นั้นไม่มีญาณก็แล้วกันนา นั่นแหละ สมาธิคือความตั้งจิตมั่นคงในการทำฌาน ตั้งใจในการสิเพ่งอยู่ในอันใดอันหนึ่ง อารมณ์ความรู้สึกต่างๆ ให้อยู่นี่ อารมณ์ เป็นจั่งใด นี่ก็ให้มันมีความยินดีพอใจในฌานอันนี้ ในความรู้สึกอันนี้ นั่น ตั้งใจเฮ็ดอันนี้นะ บ่ต้องเฮ็ดแฮง เฮ็ดธรรมดาเบาๆ เฮาสิเห็นเองดอกแนวหมู่นั้นของแถม บ่ได้ให้เป็นของหลักของจริงอิหยัง ในการรู้การเห็นสิ่งต่างๆ ก็ตาม เป็นของแถม สมควรสิเว้า สมควรสิโปรดได้ จั่งซี้ก็เว้า โปรดบ่ได้ก็ซ่างนะ เป็นจั่งซั้น นั่นแหละ เห็นได้แม้กระทั่งตาเปล่าๆ เฮานี่แหละ เฮาจึงว่าเห็นตาเปล่าที่ไหนได้ มันก็เชื่อมกันกับฌานนั่นเอง เชื่อมกัน มันสิเห็นไปเบิดนั่นแหละ เห็นเป็นผี เห็นเป็นเปรต เห็นเบิด เป็นไป เป็นปากยาวๆ ก็มี เป็นปากคือตัวกินมดนี่ก็มี หลายๆ อย่างนั่นแหละ แต่ว่าบ่ให้ไปเอาตัวนี้เป็นหลักเด้ มันพูดถึงว่าเวลามันเป็นของแถมขึ้นมา เป็นผลพลอยได้ เป็นของแถมซื่อๆ เด้อ อันสิ่งเหล่าต่างที่มันนอกเหนือจากนั้น สิ่งที่เอาเนี่ยคือสังเกตความรู้สึกในการปล่อยวางความเป็นตัวตน ปล่อยวางความเห็นผิด ปล่อยวางความเคยยึดมั่นถือมั่นอิหยังก็แล้วแต่ที่เฮ็ดให้เจ้าของทุกข์และดิ้นรน เอาตัวนี้นั่นแหละ ธรรมทั้งเบิดนั่นน่ะ สิเว้าหมวดใดหมวดหนึ่ง กระทำปฏิบัติตามข้อใดข้อหนึ่งก็ซ่าง สะเทือนถึงกันเบิด คือกายเฮานั่นแหละ ถ้าตีนบาดเจ็บ เบิดร่างกายนี่ก็ไปยากคือกันนา ถ้ามือบาดเจ็บก็เบิดนี่ไปยาก ถ้าหัวบาดเจ็บก็คือกันแน่ มันสะเทือนถึงกันเบิด นั่นแหละ มันก็พยายามที่ทรงอารมณ์มันเป็นกุศลไว้ รักษาไว้ รักษาอารมณ์จิตของเจ้าของ ให้อยู่ในฌานอันนี้ ให้อยู่ในสมาธิอันนี้ ตั้งมั่นอยู่ในเรื่องนี้ ลักษณะนี้เฮาบ่มีเวลามาเฮ็ดได้เบิดมื้อเบิดเว็น แต่แท้ๆ ที่จริงแล้วมันก็เฮ็ดได้เบิดมื้อเบิดเว็นนั่นแหละ แบ่งเวลาใส่กัน เทียบกันเอาเด้อ ระหว่างมื้อหนึ่งๆ นั่นน่ะ อยู่ในอารมณ์อันเป็นกุศลหรือธรรมเนี่ย บอกง่ายๆ รวมลงว่า อยู่ในธรรมนี่ อันใดมากกว่ากันกับอยู่นำตัณหา กับปล่อยความคิดไปหาความอยากได้อยากดี อยากมีอยากเป็นนั่นนี่ ตัดสินได้พอชั่วโมงบ่ บวกใส่กันเอา ได้อยู่นี่ นั่งอยู่นี่เนาะ บ่ได้เอาท่านั่นเด้ บ่ได้เอาท่านั่งอยู่ในวัด บ่ได้เอาท่า หรือว่าบ่ได้เอามานี่ เอาใจที่ทรงอารมณ์อยู่ในกุศลนี่เด้ บ่ได้เอาท่าเด้ บ่ได้เอาว่าโตคนมันนั่งอยู่นี่ ใจมันอยู่นำรถก็มีเด้เนาะ แม่นบ่ล่ะ คำนวณเบิ่งดู ได้ 5 นาทีบ่ คันนั้นใจที่ว่าที่เฮาภาวนา อันนี้ก็สิหลายกว่าชั่วโมงเลยครับ แต่ว่าภายในมื้อหนึ่ง เอามื้อหนึ่ง ครับ เอาบวกกัน บางเทื่อย่างหย่อนกดอีหยัง ท่องไปนำนี่ นั่นแหละ เอามาบวกกัน นั่นแหละ จั่งซั่นแหละ 2 โมงเช้า ภาวนาไปอยู่ 5 นาที เอามาจดไว้ จักบ่ล่ะ จดในใจเจ้าของแหละ รวบรวมเอาเอง ตอนเที่ยงกินข้าว ย่ำข้าวพุทโธ พุทโธ พุทโธไป ก็เอามาจดไว้ จดในใจ แล้วก็มารวมเบิ่งมื้อหนึ่ง 24 ชั่วโมงนี่ อยู่ในธรรมเท่าใด เนาะ อย่ารวมอยู่พอ 5 ชั่วโมงบ่ รวมเบิด จั่งซั่นแหละ มากหรือน้อยเป็นสมบัติของตนเบิดเด้ สมบัติตัวนี้พาไปความสิ้นทุกข์ อยากว่า มันบ่มีผู้ใดลักเอาไปได้ แนวจั่งซี้ ยิ่งเฮาเฮ็ดได้มากเท่าใด เฮารู้มากเท่านั้นนะ ยิ่งเป็นของเจ้าของมากเท่านั้น แบ่งปันไผก็บ่ได้ ลักไปก็บ่ได้ ลักษณะนี้ เป็นของติดกับใจ ติดไป เนี่ย นั่นแหละ จั่งว่าที่เพิ่นว่า มันมีอุปนิสัยของเก่า บาดนี้หาลางคนก็เลยว่า โอ้ กูบ่มีของเก่า บ่มีบุญวาสนา นะ ถ้าบ่เริ่มเฮ็ดเดี๋ยวนี้ มันสิไปเริ่มเฮ็ดยามใด บ่ฝึก บ่หัด บ่อด บ่ทน มันสิไปได้อีหยัง ก็เบิ่งในคำว่าบารมีนะ ทาน ศีล เนกขัมมะนั่น ปัญญา วิริยะนั่น ความเพียรนั่น ว่าขันตินั่น อดทนก็มีเข้ามาในหั้น ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ นั่น สัจจะ อธิษฐาน เมตตา อุเบกขา 10 อย่าง เป็นเครื่องปราบสังโยชน์ 10 คือกัน สังโยชน์ 10 ก็เอาบารมี 10 นี่แหละฆ่ากัน บ่ล่ะ เนี่ย อันนี้ ถ้าว่าบ่ได้ บ่นั่น บ่นี่ก็ เอาแนวต่ำๆ พุ้นมาเทียบ เนาะ คือเฮาเทศนาเรื่องนั่นเรื่องนี้นี่ คิดตั้งแต่แนวบ่ดีพุ้นเด้ มาลบกลบเกลื่อนล้างแนวมันสิเฮ็ดให้เจ้าของพ้นเอง ส่วนมากเป็นจั่งซั้นเด้ เอ้า บางหั้นคือบ่เฮ็ดแต่นั้นซั้น บางนี่คือบ่อันนั้นนี่ซะ ฮะ ไปหั้นละ ส่วนมากเนาะ สะสม เรียกว่าสะสมแต่แนวเลวๆ เอามาลบกันกับแนวดี เลยเฮ็ดให้เจ้าของท้อถอยอ่อนแอไป เนี่ยว่าเว้าเรื่องความละเอียดของกรรม โธ่ มันสิเป็นของเว้าง่ายบ่ ถ้าเฮาบ่รู้อีหลีมันเว้าบ่ได้เด้ กรรมจำแนกแจกสัตว์ให้ไปตกอยู่หม่องมีสงคราม ให้หม่องโลก ทั้งๆที่ทรัพยากรอุดมสมบูรณ์ หาอยู่หากินได้ แต่ว่าเสือกบ่มีปัญญา นี่ เกิดจากสิ่งนี้ เกิดจากสิ่งนี้ เกิดจากการเว้าแบบนี้ เกิดการลบหลู่ดูหมิ่นแบบนี้ โอ้ย นี่ธรรมดาบ่ พวกเฮาบ่ได้อยู่โลกกว้าง อยากว่า ขึ้นไปอยู่ในห้วงแห่งจักรวาลเบิ่ง แล้วเฮาสิเห็นเบิดนี่ ไปเบิ่งแล้วนี่ กลุ่มนี้ โอ้ นี่ที่เพิ่นว่าอันธาตุเสียก็ย่อมไหลสู่ธาตุเสีย ธาตุดีก็ย่อมไหลสู่ธาตุดี ธาตุปานกลางก็อยู่ในไหลสู่ความเป็นปานกลางนั่น เฮาสิเห็นละ ไปอยู่โลก ปิๆ อยู่แค่จักรวาลน้อยๆ แค่เศษอณูหนึ่งนิดเดียว ในอนันตจักรวาลนั่นหาประมาณบ่ได้ พวกเจ้าหาหม่องมันสุดเบิ่งดู มันมีอยู่บ่ ในจักรวาลนี่บ่มีหม่องสุดเด้ บ่มี เอา นึกไปบัดนี้ บ่มีก็แล้วกัน มันสิสุดไสล่ะ แล้วเฮายังมางมมาจมหยังกับแค่ขี้ดังอันนี้ เนาะ แม่นบ่ ยายศิลป์ งมกับจมอยู่ในก้อนขี้ดังอันนี้บ่ ลักษณะนั้น เบิ่งเอาคักๆ ทีนี้เฮา วิธีขจัดความกังวลต่างๆ เกี่ยวกับความรัก อันเป็นเครื่องลวง เครื่องหลอก ให้เจ้าของติดกับดัก ในความเป็นอัตตาตัวตน ในความยึดมั่นถือมั่น ในความทุกข์ เฮาสิรักบุคคลผู้นั้น อย่างเช่นว่าลูก ถึงขนาดใดก็ซ่าง เฮาปรารถนาหวังดี อยากให้เขาได้ดี เป็นไปดังที่ใจเฮาอยากให้เป็น แต่ว่าถ้าเขาบ่ทำเด๋ ถ้าเขาบ่เฮ็ดเอาเองเด๋ แล้วเราจะทำอะไรกับเขาได้ เนี่ย เรื่องของใจเป็นเรื่องเลี่ยงบ่ได้ แต่ว่าก็ต้องบอกเป็นกลางๆ อย่าสุดโต่งถึงขั้นว่าเป็นเอง ถึงขั้นว่าศูนย์เด้ ศูนย์ มีอารมณ์ศูนย์ ทุกข์เด้อันนั้น เข้าใจบ่ล่ะ นั่นละเอิ้นว่าสุดโต่ง ถ้าเขาบ่เฮ็ดนี่ศูนย์ขึ้น สังเกตอารมณ์เจ้าของให้ดี ศูนย์แนวนั้นแนวนี้ ศูนย์ไปศูนย์มาก็เว้าสาปแช่งพร้อม แม่นบ่ล่ะ เคยเป็นบ่ เอาผู้อื่น ผู้มีลูกแล้ว อันนี้บ่มีลูก มีแต่ลูกจุ้ย อันนี้ มีลูกผู้เดียวนี่ ลูกจุ้ยบ่ขอรออันนี้ ผู้อื่นๆ เป็นจั่งใด เป็นจั่งซั้นบ่ ต้องยอมรับความเป็นจริงเด้ว่าเฮาเคยเป็นมาก่อน ถ้าเฮาบ่ยอมรับความจริงในตัวเอง เฮ็ดจั่งใดมันก็บ่ได้ดอก เอ้า กูเป็นจั่งซั้นอีหลีแต่กี้นี่ กูหัวกามารู้บัดนี้ บัดนี้ก็เทียบเอาติบัดนี้ ก็แม่นความเพิ่นเว้ย เฮาสิเฮ็ดหยังกับเขาได้ ถ้าเขาบ่มา ถ้าเขาบ่เฮ็ดด้วยตัวเขาเอง แม่นบ่ล่ะ นี่ก็วางลงบัดนี้ วาง สัตว์โลกย่อมเป็นไปตามกรรม อย่าถึงขั้นว่าสุดโต่ง คือมันเหมือนตัวเองเป็นเองแล้ว จนเกิดอารมณ์โกรธ โกรธเพราะว่าไม่ได้ดั่งใจ นั่นอัตตาตัวตนโตนี่ออกมา โกรธ โมโห สูนขึ้น สูนก็สูนในความรักนั่นแหละ รู้จักบ่ล่ะ สูนในความห่วง สูนในความอาลัย แม่นบ่ เนี่ย ถ้าบ่ฮักกูบ่ว่ามึงดอก ถึงว่าเป็นลูกกูจ่มเนาะ เป็นซั่นอีหลีนั่นแหละ เนี่ย อย่าสุดโต่ง เห็นว่า นี่อย่าสุด ถ้าบอกแล้วพิจารณาพร้อม กูก็สิเฮ็ดอิหยังกับเขาได้ ในเมื่อเขาบ่ทำเองนั่น แม่นบ่ล่ะ จั่งซั้น ส่วนมากคนทั้งหลายก็ปรารถนาให้ลูกได้ดีทางโลก บ่แม่นได้ดีโดยธรรม อยากให้เป็นครู อยากให้เป็นทหาร ตำรวจ เป็นเจ้า เป็นนายคน นั่น สอนแต่เรื่องความยึดมั่นถือมั่นทั้งเบิด อัตตาตัวตนล้วนๆ ล่ะ อย่าฮิโป อยากให้อีครีมเป็นหยัง อยากให้มันเป็นพระอรหันต์แหม บ่เอาแล้ว อันนี้นั่น อยากว่าล่ะ มึงปฏิบัติธรรมเป็นอรหันต์ให้กูแหน่นา ว่าเบิ่งเด้อ แม่ก็พอใจแต่อันนี้ล่ะลูกเอ้ย นี่โลด อยากว่าล่ะ อย่าไปพอใจแนวอื่น ส่วนมันสิเป็นหรือบ่เป็นก็ซ่างแม่มัน รู้จักบ่ ก็แม่มันก็เจ้าของตั๊ว ด่าก็ด่าเจ้าของตั๊ว ไผบอกออกกันมาเนาะ เป็นจั่งซั้นแหล้ว แล้วก็ด่าตัดสินก็ได้ ถ้าว่าด่าเจ้าของ รู้จักบ่ ก็เป็นจั่งซั้นแหล้ว นั่นแหละ ในความรัก ในความปรารถนาหวังดีกับบุคคลที่รักนะ ถ้าเขาบ่เฮ็ดเอง เฮาสิเฮ็ดหยังกับเขาได้ แล้วก็ใส่อารมณ์เข้าไป ใส่เข้าไปนี่ จนว่าเจ้าของเป็นเองเด้ สูนเด้ ถ้ามันบ่เฮ็ดตามเนาะ แม่นบ่ ผู้ด่าลูกเก่งๆ นะ ก็จั่งซั้นแหละ เจ้าก็ด่าลูกเก่งคือกัน ลูกเจ้า ตาจุ้ยล่ะ ลูกเขา แม่นไผล่ะ ก็มีลูกผู้เดียว เฮ็ดจั่งใด ก็ลูกตั๊ว คิดฮอดว่าวเลยนี่เนาะ จะไปแล่นแล้วบ่ ใส่ขีดสูตรธนูไว้แล้วบ่ รอดแล้วบ่ ดึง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 แล้วบ่ จั่งซั้นแหล้ว นั่นแหละ พยายามจะสุดโต่ง สังเกตอารมณ์เจ้าของ วิธีระงับก็คือว่าสัตว์โลกย่อมเป็นไปตามกรรม เฮาสิทำอิหยังกับเขาได้ ถ้าเขาบ่เฮ็ด นี่วาง มันสิปล่อยออกเองของมันดอก คิดเบิ่งเข้าไปคักๆ แล้วก็ รู้จักว่าแนวที่เฮ็ดให้สัตว์เกิดมากที่สุด ความรักความอาลัยนะ ความรักความอาลัยทำให้สัตว์โลกเกิดมากที่สุด บ่หนีตัวนี้ และก็ผูกพันเกี่ยวกัน ในขณะที่คิดว่าให้มันเป็นจั่งซั้นจั่งซี้ มันวาดภาพไว้เรียบร้อยแล้ว แม่นบ่ นั่นแหละ มันเกิดนามขึ้นไปเรียบร้อยแล้วนี่ ต้องเป็นจั่งซั้นจั่งซี้ บ่ทันได้เกิดเป็นรูปนะ สิบอกให้ เกิดไปแล้ว เข้าใจบ่ ยายฮิปโป เอาเจ้าของให้มันพ้น บ่มีผู้ใดเฮ็ดให้เฮาได้ โดยเฉพาะธรรมะ การวางกิเลส การวางตัณหา การวางความเห็นแก่ตัว การวางอัตตาตัวตน บ่มีผู้ใดเฮ็ดให้ไผได้ นอกจากเจ้าของเอง เจ้าของเป็นผู้รู้สึกในตัวเจ้าของเองแล้วนะ ใจเป็นผู้คิด ผู้ปรุง ผู้แต่งนี่ แล้วก็เอาธรรมนั่นแหละเข้ามาเทียบ เพื่อสิเบรกมัน เพื่อสิให้เห็นความเป็นจริง มันจริงหรือบ่จริงล่ะ พวกเจ้าว่าบัดนี้ ได้ว่า เฮาสิหวังดีปานใดก็ซ่าง เฮาเฮ็ดหยังกับเขาได้ เอ้า แม่นบ่ล่ะ ถ้าเขาบ่เฮ็ดเอาเองแหม เนี่ย นั่นแหละ เรียกว่าอย่าสุดโต่ง ถ้าสุดโต่งแล้วเจ้าของทุกข์เองเป็นเอง อยู่เป็นกลาง แต่ว่าก็บอก บ่แม่นว่าบ่บอก บอกอธิบายด้วยเหตุด้วยผล ถ้าเขาบ่เฮ็ดแล้วก็แล้วไป ถ้าเขาเฮ็ดก็แนะไปในทางที่ถูกต้อง โดยชอบธรรมไปนะ มันก็ซ่อนนั่น สันจะถึงขั้นว่าโมโหเด้ โมโหนี่เจ้าของถือมากเองเด้ จักว่าล่ะ โมโหให้ลูกจุ้ยบ่มื้อนี้ ด่าบ่มื้อนี้ เด้ มื้ออื่นจั่งสิด่า ด่าแล้วก็ได้หยังได้คือเก่าอยู่ เห็นบ่ ได้ก้มงุ้มงวะงุ้มงวะอยู่คือเก่าอยู่ ด่าแล้วก็เจ้าของเจ็บใจเองเลยว่านี่ เพราะเขาบ่เถียงเนาะ เสย เจ้าของเป็นเอาเองเด้ บัดนี้เขาบ่เถียงว่า นั่นแหละ รู้มากรู้น้อยก็ซ่าง นี่เขาละ เขาสงบระงับดับอารมณ์เจ้าของได้ในขณะที่มากระทบ เสียงกระทบคือเสียงด่า กิเลสหยาบ เขาระงับได้ปึ๊บ ด่าโลดนะ เห็นบ่ แต่เตื้อเขาบ่ยั่ว ยั่วสูนขึ้นฮอดเลือดดังออก เรียกว่าธรรมดาเด้ เป็นจั่งซั้น แล้วให้พยายามเฝ้าดูอารมณ์เจ้าของให้ดีๆ ภาษาใจอันนี้ คือความรู้สึกทั้งหลายที่มันเกิดขึ้น นี่มันแสดงออกมา นั่นแหละที่เพิ่นว่าธรรมแท้ๆ น่ะ บ่แม่นภาษาเว้า บ่แม่นภาษาเขียน แต่ว่าเป็นสิ่งที่เจ้าของพบเอง ก็จั่งสิรู้เอง เข้าใจบ่ เฮาสิบรรยายความรู้สึกของเฮาเองนี่ยากๆ เด้ ก็ต้องอาศัยการเปรียบเทียบ อุปมาอุปไมยเอา เป็นจั่งซั้น นั่นแหละ เป็นจั่งซั้นแหละ ถ้าเจ้าซังลาว เจ้าก็เกิดมาเป็นคู่เจ้ากรรมนายเวรกันอีกแล้ว รู้จักบ่ล่ะ บ่แม่นคู่บุญคู่บารมีเด้ คู่เวรคู่กรรมเด้ จักบ่ล่ะ ซังเด้ กู สาธุเด้อ อย่ากูมาเกิดพบพ้ออีกชาติหน้า เขาว่าเด้ คิดนำอำหำอำหำเลย รู้จักบ่ หังซังหังอยู่นำ รู้จักบ่ พวกเจ้าบ่สังเกตเจ้าของติ เวลาเฮาซังผู้ใด เคียดผู้ใดนี่ คิดอยากฆ่าเขา อยากบีบปากเขา อยากค้อนทุบหัวเขานี่ เป็นภาพ แม่นบ่ นั่นแหละ ทุกๆ คน เป็นภาพเด้ ยะฮิโป เวลาสูนตัดสินเป็นได เป็นภาพบ่ หรือว่าค้อนไล่เลยบ่ บ่ว่าแต่ภาพธรรมดาแม่นบ่ ภาพของจริงเลยบ่ ก็เป็นจั่งซั้นเลย ทุกๆ คนนึกเบิ่งตามความเป็นจริงเด้อ เวลาเฮาเคียดซังไผนี่ นึกถึงหน้าเขามา อยากตบ อยากตี อยากมีดฟันปาก แม่นโลด เป็นภาพนั่นแหละ ฮังซัง ยิ่งเกลียดก็ยิ่งเจอ จักบ่ เป็นจั่งซั้น ให้รู้ทันตัวนี้นำ มันเป็นอารมณ์แรง อีกอย่างหนึ่ง ถ้าลักษณะนี้คือ ถ้าตายในขณะที่สูนเคียดให้ไผก็ซ่าง ไปนรกเด้อ ไปนรกแน่นอน ไปตามนี้ เนี่ย โลภ โกรธ หลง เห็นบ่ สามตัวใหญ่นี่คุมไว้อยู่แล้วนี่ ด้วยความโลภ เพิ่นเว้าโดยรวมๆ ไว้ซื่อๆ ได้ว่าเดรัจฉาน ด้วยความโกรธไปนรกนั่น ด้วยความโลภเปรต เอาใหม่ เว้าใหม่ มันผิด ด้วยความโลภ คือตายแล้วไปเป็นเปรตเนาะ ด้วยความโกรธ ตายแล้วไปนรก ด้วยความหลง นี่จั่งมาแยกบัดนี้ เป็นเดรัจฉานมั่ง อบายภูมิละบัดนี้ แยกแจกไปตามกรรมที่กระทำบัดนี้ มีสามอย่างนี้ แต่ว่าอย่าลืมว่าโกรธน่ะคือนรก แปลว่าล่ะ ต้องละอารมณ์ความรู้สึกนี้ออกให้ได้ นั่นแหละ ทุกคนไป พอเมือ